వదిలే విడుచుకో వదిలే తిరిగినామా విడుచుకోండి శ్వాస విడుచుకో వదిలేసి విడుచుకో వదిలే శ్వాస వేసుకోండి వదిలేసి సెట్ అయిందా శ్వాస వేసుకోండి వదిలేసి వచ్చిందా సౌండ్ ఎల్లుండే పెయిన్ ఇంతకుముందు ఉంది ఇప్పుడు లేదు ఇలా లాగుతుంది ఏమన్నా లెఫ్ట్ సైడ్ ఈ వారం నుంచి లాగుతుంది ఒక 3 months నుంచి లాగడం ఉందా నొప్పి ఇలా అంటే ఇంతకుముందు ఉండేనా ఇప్పుడు నేను సెట్ చేసిన ప్రకారం ఇప్పుడు ఉన్నట్టుండే ఈ తొడంతా నాకు గుర్తుండే ఉందా లేదు స్టేట్ ఏం పని చేస్తుంది నేను ఇరిగేషన్ డిపార్ట్మెంట్ ఎక్కడ మండల కరీంనగర్ ఆఫీస్ డ్యూటీ ఫ్రీగా వదిలేసి నా చేతుల పైన నీ తల పెట్టేసి వచ్చిందా 2 సార్లు వచ్చిందా 2 సార్లు నొప్పి